僕は龍馬竹林、11歳。訳あって森の奥で一人で生活している。 평화롭게 시작되는 소년의 일상은 一人じゃなくて 슬라임들을 돌보는 것으로 시작됩니다. スライムは餌によって進化する。グリーンキャタピラを与えたスライムはスティッキースライムに進化した。アシッドスライムは強い酸性の体液で骨などの硬いものを消化することができる。ポイズンスライムは毒草を食べてしまったものの、それに耐えて生き残った個体が進化したものだ。クリーナースライムは汚れを食べてきれいにしてくれ、匂いまで消してくれる。 지친 현대사회에 꼭 하나는 가지고 싶은 슬라임들을 거느리며 슬로우 라이프와 힐링 라이프를 동시에 만끽하는 료마. 그러나 료마는 전생의 지구에서 누적된 피로와 상사의 갑질에 찌들어 살던 불쌍한 회사원이었는데요. 僕なんだ。ほんと間抜けだなおめえは。俺が帰るまでにこれが終わらせようと3年前の僕。 쉴 틈 없는 철야 야근에 허구한 날마다 들어오는 갑질. 気がつくと見知らぬ場所にいた。はあ、私は死んだのですか。なるほど。それだけ？これまでここに来た者はもう少し取り乱したものじゃがの。ずいぶん落ち着いているわね。 결국 전생의 료마는 과로사로 인해 頭を打ったことによる脳内出血だよ。 신들의 확인 사살로 생을 마감했다고 합니다. 어찌됐건 일단 이 세계 행은 확정이긴 했죠. それから様々な説明やアドバイスを受けた。 그 후에 바로 이 세계 전생이 시작되고 これから始まるのはお主の新しい人生じゃ。 신들의 진심 어린 응원을 받으며 료마는 환생하게 되었습니다. こうして僕は龍馬竹林8歳としてこの世界にセイルフォールに生まれ変わったのだった。 그렇게 다시 태어나 힐링 라이프를 누려온 지 벌써 3년째. しっかりしろヒューズ。ヒューズ。 처음으로 이 세계에서 사람을 만나게 되며 인생의 전환점을 맞이하게 되죠. 僕はそう思っていた。盗賊、僕はないな。こんな森の奥に何しに。 사람이 다친 걸 본 료마가 접선을 시도하고 その薬あれ。薬。 사람을 오랜만에 만나 말이 잘 나오지 않아도 어찌저찌 대화를 이어갑니다. どうだ。大丈夫です。 료마의 도움으로 다친 사람을 치료할 수 있게 되었고 眠っただけです。 휴식을 권하며 집으로 안내하죠. どうぞ。しっかりした家だな。ええ。何かおかしくありませんか。家具が一人分しかありませんぜ。気配を感じさせず我々に近づいてきたことと魔法といい見た目通りの年齢ではないのかもしれません。 자기들끼리 알아서 소설을 써내려가는 사람들은 곧 료마와 이야기를 나눕니다. 君はどうしてここに？複数の魔法を使いポーションまで作れるなんて。祖父母から習った元冒険者。僕よそ者、村では嫌われ者で。 신들과 미리 정해뒀던 과거사를 이용해 료마는 스무스하게 위기를 넘깁니다. しかしそうだ、あれを。ほう。それから名前と種族と年齢、レベルの高いスキル4個が映し出されるんだ。何これ。家事レベル10、精神的苦痛耐性レベル9、肉体的苦痛耐性レベル8。 상상을 넘어서는 스킬 목록에 경악하고 이대로 료마를 내버려 둘 수는 없다고 판단하는 사람들. 一度帰って父上とエリーゼにも相談してみよう。 다친 동료가 회복되자 일단은 복귀하기로 합니다. 大丈夫。ラインハルトさんたちが町へ帰って2週間が経った。僕はすっかりいつもの日常に戻っていた。元気だった？ 이번에는 라인하르트의 아버지와 아내 그리고 딸까지 데리고 왔네요. 気のせいかな。増えてないかい？ 하지만 슬라임 때문에 들어갈 수나 있나 싶은데 みんな合体。このように
同じ種類で100匹を超えているスライムは合体することができます。ビッグスライムはね、今まで誰も契約できなかった魔獣なのよ。 빅 슬라임은 단독적인 개체가 아닌 통합적인 개체라서 사역이 불가능한 거였죠. あなたは全ての獣魔術師が抱いていた謎を解き明かしたのよ。 사실 이들이 다시 료마를 찾아온 이유는 엘리아리아의 첫 종마 계약을 위해서였다네요. 그렇게 료마의 슬라임 강의가 시작됩니다. これはスカベンジャースライムです。ゴミや排泄物を食べてくれます。匂いも消してくれて、さらに食べたものから肥料を作ってくれます。そしてクリーナースライム、清潔化に特徴があります。これは退治したゴブリンの腰布です。ご覧ください。まさか世界で一番落ちにくいとされているゴブリンの汚れがこんなに綺麗に。私クリーナースライムが欲しいです。最初に契約するのはクリーナースライムにします。 허나 어째서인지 료마는 클리너 슬라임의 진화 조건을 말하길 꺼리는데요. クリーナースライムに進化できるスライムはなぜか汗で汚れた水に集まるんです。まさかそんな性質を持つスライムだったなんて。 그렇다고 여기서 포기하진 않았습니다. 결국 방법을 알려주는데 그렇게 엘리아리아는 처음으로 종마 계약에 성공합니다. 龍馬くん、これからどうするか決めているの？わしらはこれからギムルという町に行き、そこでしばらく滞在する。 이렇듯 놓칠래야 놓치고 싶지 않은 천재 사역의 재능을 가진 료마에게 동행을 제안합니다. 旅か。森を出て新しい世界に。 잠시 망설이던 료마였지만 엘리아리아의 격려에 힘입어 용기를 내어보기로 하죠. 迷惑をかけると思いますが、同行させていただいてよろしいですか？ 다음 날 거처를 정리한 료마의 본격적인 이세계 살아가기가 시작됩니다. 우선 안정적인 직장을 위해 모험가 길드로 향하죠. お前さんが今日の受験者か。 길드 가입을 위해 전투 능력 측정을 하게 되고 허가가 떨어지며 정식으로 모험가가 됩니다. お前さんのギルドカードだ。基本的には自分のランクと同じランクの仕事しか受けられないの。 G ランクの掲示板はあそこよ。 그렇게 정한 료마의 첫 모험가 의뢰. 現状であるゴミ捨て場のゴミを処理することにした。縮小解除、合体解除。 제대로 청소를 시작합니다. スカベン 거치우고 소독하고 무너진 벽을 고수하여 최단 시간으로 의뢰를 끝마칩니다. すごいね。こんな短い時間でこんな綺麗に。 이 사실을 전해들은 길드 마스터가 료마에게 전담 의뢰를 부탁하죠. 実はその腕を見込んでもう一つ受けてほしい依頼があるんだが。掲示板に依頼書がありました。すごい周期だな。翌日、僕とスライムたちは 장비 풀세트로 장착 후 곧장 작업에 착수합니다. 準備完了。 よし。 사실상 혼자 하는 데다가 계속되는 고된 작업에 동료들이 걱정할 정도였으나 おい、少し休んだらどうだ。そうだにゃ。いくらなんでもぶっ通しで働きすぎにゃ。なるべく早く片付けないと。あと半分です。 밤을 샐 만큼 계속된 반복 작업 끝에 終わりが見えてきた。 하루 만에 일을 모두 끝내는 데 성공하고 終わりました。 모두가 고생한 료마를 반깁니다. おかえり。おかえりなさい。おかえり。ご苦労じゃったな。 지금껏 환영도 보답도 받지 못했던 최악의 전생이 있어서 그런지 그저 가벼운 말 한마디에 그동안 쌓아온 억하심정이 모두 터져버립니다. すみません。大丈夫です。大丈夫。いいの、いいのよ。涙が止まらなかった。胸がいっぱいになってしまった。 비로소 행복이란 감정과 함께
내일을, 미래를 기대할 수 있게 된 료마가 과연 어떤 삶을 살아갈 수 있을까요? 지금까지 신들에게 주어진 남자였습니다. 그럼 이번 리뷰는 여기까지. 가기 전에 구독과 좋아요, 알림 설정까지 눌러주시고 다음번에 또 재미난 리뷰로 찾아오겠습니다. 안녕.